백만 화성 시민 여러분 반갑습니다. 다시 이찬원입니다. 안녕하세요. 얼굴 보고 밥 한 번 먹자. 잘 살고 못 사는 게 답이 있더냐. 하루하루가 선물인 것을 하지 말라고 잡아봐도 세워라 대장사 있더냐. 서운했던 일 속상했던 일 모두 잊어버리고 살아온 인생 사는 게 뭐랄까 있더냐. 밥 한 번 먹자. 밥 한 번 먹자. 시간 내서 얼굴도 보자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한 번 먹자. 자, 화성 100만 인구 달성을 진심으로 축하드립니다. 화성 시민 여러분들 모두 축하의 박수와 함성! 한 번 더 박수와 함성! 온 힘을 다해서 마지막으로 박수와 함성! 잘나고 못난 사람 따로 있더냐. 함께 사는 게 인생인 것을 하지 말라고 잡아봐도 시간은 저만치 가더라. 사람 때문에 가슴 아파도 모두 잊어버리고 돌아 저를 나누면 밤이 새로 오르는 것을 시간 내서 얼굴도 보자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한 번 먹자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한 번 먹자. 와, 정말 많은 분들 함께 해주고 계시네요. 깜짝 놀랐습니다. 제가 근래에 다녔던 지역 공연 가운데에 정말 제일 많은 관객분들이 몰린 것 같아요. 정말 많은 분들 함께 해주셔서 진심으로 감사드립니다. 자, 상상이 현실이 되는 100만 화성 축제, 화성시의 100만 인구 달성을 진심으로 축하드립니다. 먼저 정식으로 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 반갑습니다. 자, 20여 년 전 20만 인구의 소도시였던 화성이 10여 년 전에는 50여만 인구로 성장을 하고 이제는 100만 인구를 단 1024명을 남겨두고 여러분들과 함께 100만 화성 축제를 즐기고 있습니다. 자, 이제는 특례시로서 성장하게 될 화성시를 진심으로 축하드리면서 계속해서 다음 곡 여러분들과 함께 하도록 하겠습니다. 제 노래 중에 전국 팔도를 유랑하는 사나이 청춘이라는 곡이 있는데 여러분들과 제가 함께 호흡을 좀 맞춰야 됩니다. 도와주시겠습니까? 자, 다같이 연습 한번 해보겠습니다. 돈도 좋지만 헤이! 명예도 좋지만 헤이! 자, 다같이 한 번 더 여러분들의 목소리로 연습해 보겠습니다. 돈도 좋지만 명예도 좋지만 오케이, 제대로 준비된 것 같습니다. 다음 곡 사나이 청춘 보내드리겠습니다. 자, 다시 박수. 나는 나의 사나이 경상도 사나이
살아있니 나의 사랑이 전라도 살아있니 이제 이 남자지만 마음은 순정나 전라도 살아있니 어디라도 들렸다 바람 불며 꿈 찾아 사랑을 찾아 자, 준비하시고 헛도 놓지마 내도 놓지마 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 경별로 사랑을 찾아 가는 이내 마음을 언제나 사랑이 젖은 자, 한 번 더 우리 화성시 여러분들의 목소리 들어보겠습니다. 다같이 박수와 함성 한 번 더 박수와 함성 진짜 마지막으로 박수와 함성 나의 사랑이 충청도 사랑이 내게 보이지만 언제나 있는 충청도 사랑이 나의 사랑이 강원도 사랑이 수줍음은 많지만 열정 넘치는 강원도 사랑이 어디라도 들렸다 바람 불며 꿈 찾아 사랑을 찾아 한 번 더 준비하시고 손도 놓지마 나에도 놓지마 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 경별로 사랑을 찾아 가는 이내 마음을 언제나 사랑이 젖은 사성을 찾아 가는 이내 마음을 언제나 사랑이 젖은 사랑이 젖은 감사합니다. 고맙습니다. 오늘 정말 많은 분들 함께 해주셨는데요. 또 100만 화성을 축하하기에 오신 여러분들 진심으로 감사드리고요. 앞선 무대 우리 이은미 선배님의 무대도 재밌게 즐기셨습니까? 자, 저의 남은 무대도 재밌게 즐길 준비 되셨죠? 감사합니다. 아까도 말씀드렸지만 정말 20여 년 전에는 20만 인구였던 이 화성시가 10년 전에 50만으로 성장을 하고 이제는 정말 100만을 단 1000여 명, 인구 1000여 명을 남겨두고 있는 이제 특례시로서 성장하게 될 화성 여러분들과 함께 하고 있는데요. 이제 또 특례시로 연내에 100만 돌파를 해서 꼭 특례시로 2025년 또 화성 특례시로 여러분들 만나 뵙기를 진심으로 기원하겠습니다. 자, 계속해서 다음 곡 여러분들과 함께 하도록 하겠습니다. 제 노래 중에 여러분들 지금 날씨 꽤 추우시죠? 이번에는 좀 잔잔한 노래로 여러분들의 마음을 녹여드리도록 하겠습니다. 시절 인연이라는 곡 보내드리겠습니다. 감사합니다. 사랑이 떠난다고 그래요 울지 마세요 오고 갈 때가 있으니 미련이 놔두지 마세요 좋았던 나 생각을 하고 고마운 마음 간직을 하며 살아가야지 바람처럼 무서워
멀어진다고 그래요 울지 마세요 영원한 것은 없으니 이별에도 웃어주세요 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지 바람처럼 물처럼 가를 잃어 잡지를 말고 오늘 잃어 잡지 마세요 내가 들려 찾아올 거야 사람이 떠나간다고 그래요 울지 마세요 고맙습니다. 네 여러분 감사합니다. 시절 인연이라는 곡 보내드렸습니다. 어떻게 괜찮으셨습니까? 감사합니다. 고맙습니다. 자 이렇게 추운 날씨에도 오늘 보니까 최저온도가 영하 7도까지 내려간다고 하는데요. 이렇게 추운 날씨에도 불구하고 이곳을 가득히 오신 여러분들 진심으로 감사드리고요. 다시 한 번 더 화성시의 100만 인구 돌파, 100만 인구 달성을 진심으로 축하드리고 또 연내에 꼭 100만 인구 달성하셔서 2025년도에는 특례시로서의 지위를 갖고 행정적으로 재정적으로 광역시의 권한을 꼭 부여받기를 진심으로 기원하겠습니다. 자 계속해서 여러분들과 다음 곡 함께 해보도록 하겠습니다. 이번에는 다시 분위기를 바꿔서 신나는 노래 여러분들과 함께 즐겨보도록 하겠습니다. 여러분들도 잘 아실 것 같은데요. 미운 사내라는 곡 아십니까? 자 여러분들과 함께 엉덩이 들썩들썩거리면서 신나게 즐겨보도록 하겠습니다. 미운 사내 보내드리겠습니다. 꽃처럼 웃는 얼굴이
고맙습니다. 감사합니다. 미운산의 여러분들과 함께 했고요. 오늘은 또 100만 화성 축하하는 의미로 또 사랑하는 화성화로 여러분들과 마무리했습니다. 함께 해주신 여러분들 진심으로 감사드리고요. 다시 한 번 더 화성시의 100만 인구 돌파 진심으로 축하드리고, 이제 제가 기사로 봤을 때 1424명 남았다고 들었는데 연내에 꼭 100만 인구 돌파하셔서 2025년도에 화성 특례시로 여러분들 만나뵙기를 진심으로 기원하겠습니다. 자, 그렇다면 저는 이제 준비된 마지막 곡 보내드리면서 인사드리도록 하겠습니다. 저도 여러분들과 더 긴 시간 함께 하고 싶은데 또 뒤에 준비되어 있는 훌륭한 가수분들의 무대 또 함께 여러분들 재밌게 즐겨주시면 감사하겠습니다. 끝까지 100만 화성 축제 재밌게 즐겨주실 거죠? 감사합니다. 저는 마지막 곡 보내드리겠습니다. 자, 이창원이 하면 제일 먼저 떠오르는 노래 어떤 노래입니까? 진또배기 맞습니까? 자, 그렇다면 마지막 곡으로 진또배기 보내드릴 텐데요. 여러분들 날씨가 많이 추우니까 춤추고 싶으신 분들은 일어나서 춤도 추시고 함께 엉덩이 들썩들썩거리면서 마지막 곡 보내드리는 걸로 하겠습니다. 다시 한 번 더 화성시의 100만 인구 돌파, 100만 인구 달성을 진심으로 미리 축하드립니다. 마지막 곡 진또배기 보내드리면서 인사드리겠습니다. 함께 해주신 화성시민 여러분 고맙습니다. 자, 여러분 이제 정말 마지막 곡입니다. 끝까지 함께 즐겨주시고 아시는 분들은 함께 따라 불러주십시오. 어촌마을 어귀에 서서 마을의 평안함을 기원하는 다같이 진또배 진또배 진또배기 어리 세 마리 속대에 앉아 물불 바람을 막아주는 한 번 더 진또배 진또배 바람을 견디며 바다의 심수를 막아주고 말없이 너희를 지켜 한 번 더 진또배 진또배 하야리야 부러운 풍년을 빌면서 1년 내내 기원하는 한 번 더 다시 진또배 진또배 함께 해주신 여러분들 진심으로 감사드립니다. 다시 한번 100만 화성 진심으로 축하드리고 늘 행복하시고 건강하십시오. 자, 하나씩 헤이야히 헤이야히 어히야히야 어히야히야 마지막으로 진또배 진또배 진또배기 진또배기 헤이야리야 헤이야리야 헤이야 나이스. 함께 해주신 화성 시민 여러분들 진심으로 감사드립니다. 늘 행복하시고 건강하십시오. 고맙습니다.